안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 안녕하세요. 코슬립 수면의원 원장 신홍범입니다. 이 코를 골 때, 내가 코를 얼마나 고느냐 상당히 이제 궁금하죠. 왜냐하면 주변에서 자꾸 얘기를 하니까. 그래서 제가 진료실에서 뵙는 분들을 보면 이 코골이 소리 그 어플이 있습니다. 그 어플을 깔아가지고 본인의 이제 코골이 소리 요걸 다 기록을 해갖고 와서 이제 보여주시는 분도 있고요. 배우자분이 그 소리를 녹음해서 이제 전달해 준 거를 또 들고 와서 보여주시는 분도 있고. 사실 이제 나의 코골이는 내가 잠을 자는 동안에 일어나는 거니까 사실 나는 알기 어렵죠. 근데 저 주변에서 뭐 코를 많이 곤다고 하니까 뭐 이게 약간 황당하기도 하고 또 뭔가 뭐 문제가 있긴 있는 것 같은데 또 조금 더 억울하기도 하고 막 그렇습니다. 사실 이제 수면과 관련된 문제는 내 몸에서 일어나는 일이지만 내가 알기 힘들기 때문에 저희가 이제 검사를 받아봐야 되고요. 수면 다운 검사라 그래서 하룻밤 주무시면서 잠을 찍어보는 검사가 있고, 수면 다운 검사는 2018년 꽤 됐죠. 6월부터 이제 국민건강보험이 적용이 되고 있습니다. 코골이 수면무호흡증이 있는 경우, 또 심한 졸음이 있는 경우, 이런 경우가 이제 해당이 되겠죠. 그래서 본인이 이제 큰 부담 없이 대개 본인 부담금이 한 12만 원 내외 정도 되는 걸로 알고 있습니다. 그래서 큰 부담 없이 이제 내 잠을 찍어볼 수 있는 거죠. 우리가 건강검진은 참 많이 합니다. 여러 해 하죠. 여러 해 합니다. 정작 잠과 관련돼서 여러 가지 어려움이 있음에도 내 수면을 찍어보는 그런 검사를 받는 경우는 많지 않습니다. 이게 수면 다운 검사라는 게 있는지를 몰라서 그렇기도 하고요. 또 과거에는 이게 이제 건강보험이 적용이 되지 않아서 검사비 가격이 70만 원을 넘어갔거든요. 그 수면 검사 되게 비싼 거라더라. 그래서 이제 안 하시는 분들도 있고 했는데 이제는 많이 달라졌기 때문에 코골이 수면무호흡증이 있으시면 수면 다운 검사 한번 고려해 보시기 바랍니다. 이상입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.